조금 축제 분위기가 나는 것 같은데. 누가 오나 봐. 안 볼래. 나도. 반가워. 안녕. 안녕하세요. 무서워? 자. 뭔가 해리포터에 나올 듯한 난 마술사야. 마술사요. 마술. 당신 마술을 믿습니까? 네. 한나라, 수만나라. 짜잔. 짜잔. 없어졌다. 신기해? 네. 아, 그래. 다행이다. 그리고 짜잔. 자, 한나라, 수만나라. 우와! 대박! 신기하지? 신기해요. 응, 예쁜 나비 목걸이야. 나비 목걸이야. 아 근데 이거 한 번만 안 해볼게. 만져봐도 돼. 야, 진짜 목걸이야. 진짜요. 진짜 잡히는 게 이게 진짜. 밧줄이 이렇게 될 수 있지. 어떻게 하신 거예요? 마술이야. 그니까 어떻게 하셨어요? 트릭이 아니야. 진짜요? 이건 진짜야. 진짜예요? 마술을 한 번 더 보여줄 수 있어요? 마술을 한 번 더 보여달라고? 비어있는 봉투인데 여기서 그렇지. 해줄까? 네. 자, 5만 원. 감사합니다. 어떡해. 마술이야. 진짜 마술. 넌 혹시 마술을 믿어? 네. 마법을 믿긴 하는데 다 믿진 않고 응. 어느 정도는 가능하겠다고. 뭐 예를 들면 어떤 마법이 가능할 것 같아? 진짜라고 믿는 예를 들어서 초능력. 초능력? 어떤 초능력을 믿어? 순간이동이나 어. 아니면은 그게 뭐야? 장풍 나가는 건가? 찌르는 겁니다. 날 찌른 거야 방금? 아니 직원입니다. 직원. 네. 직원. 또 뭐 믿고 있는 게 있어? 스파이더맨. 스파이더맨이 실제로 있을 것 같아? 실제는 아닌데 응. 그래도 믿을 거다. 믿을 아무 것 이유 같아? 없이. 아무 이유 없이? 네. 나는? 요정이요. 어디 있을 것 같아? 하늘. 본 적은 없지? 나중에 응. 비행기 타서 응. 만나면 좀 응. 좋을 것 같아요. 얼마나 신날까? 요정을 만나면. 근데 사실 나도 어렸을 땐 그런 걸 믿으면서 너무 좋아했거든? 저기 하늘 위에 막 요정이 살 것만 같고 아무 생각 없이 너무 좋아하고 너무 재밌었는데 근데 어느덧 믿지 않게 됐나 봐. 어린이시잖아요. 맞아, 어른이야. 언제 이렇게 됐지? 내가 어른이? 나도 어렸을 때 산타 할아버지한테 선물 받았던 적이 있거든. 그래서 나는 어렸을 때 산타 할아버지를 믿었어. 근데 그러다 지금은 믿지 않아. 왜 그럴까? 더 이상 선물을 안 받아서요? 맞아, 그런 것도 있어. 더 이상 산타 할아버지가 나한테 선물을 주지 않았어. 나중에 커서 요정이나 스파이더맨 이런 걸 안 믿게 되면 어떨 것 같아? 너무 슬플 것 같아? 한때 응.
이제 슈퍼맨이나 이런 사람들이 제 기억에서 거의 잊혀지는 거잖아요. 되게 슬프거든요. 조금 속상할 것 같아요. 속상할 것 같아. 이렇게 있는 게 추억이 될 수도 있잖아요. 그런데 기억이 안 나면 추억이 사라진단 말이잖아요. 그치. 기억이 안 나면. 솔직히 저 옛날에는 진짜 뭔가 믿는 게 많았는데 지금 점점 줄어들고 있긴 해요. 저는 솔직히 실망은 할 것 같은데 그래도 한두 개쯤의 동심은 계속 품고 살 것 같아요, 저는. 그런 것들을 믿었을 때 좀 더 행복하지. 네, 제가 믿고 있던 게 아니라고 알게 되어도 계속 믿고 싶어요. 믿고 싶어. 나도 어렸을 때 그런 동심이 있었거든. 어느 순간 내가 진짜 어른처럼 너무 막 늠름해지고 이래 버렸거든. 근데 난 그게 정말 어렵다고 생각을 했는데 돌이켜보면 어른이 되는 건 좀 쉬워. 내 생각엔. 근데 그 어른이 됐을 때 다시 아이처럼 그 마음을 찾아가는 게 너무 어려운 것 같아. 너가 지금 믿고 있는 것들 중에 시간이 지나도 이것만큼 절대 깨지지 않았으면 좋겠다. 언젠가는 깨지겠지만 제가 품고 있는 희망이 하나 있긴 해요. 뭐야? 가족들이랑 함께 평생 행복하게 살거나 오랫동안 행복하게 사는 게 저의 희망인데 언젠가는 깨지겠죠. 하지만 그래도 최대한 오래 안 깨지고 그 구슬이 계속 지켜지면 좋겠어요. 지켜줬으면 좋겠어. 그러려면 정말 서로 노력도 되게 많이 해야 되고 아니야. 그건 지켜질 수 있을 거야. 정말 오래오래 행복하게 가족들과 함께 웃으면서 평생 살 수 있을 거야. 감사합니다. 너는 나중에 너가 지금 직원을 막 날리고 이렇게 하면서 되게 즐거웠던 이런 감정을 네. 잊어버리지 않겠지? 네. 이런 동심, 뭔가 꿈 이런 것들이 나중에 너가 너무 힘들고 지쳤을 때 큰 힘이 돼주지 않을까? 이런 생각이 드네. 어때? 마술사를 만나서 되게 서투른 마술을 한번 보고 얘기를 해본 기분이 어때? 저는 조금 잊고 있었던 제 꿈과 희망을 다시 생각할 수 있어서 좋은 시간이었어요. 난 너무 값진 시간이었던 것 같아. 고마워. 감사합니다. 자, 이제 내가 안나라 수마나라 라고 춤을 외우면 너네들은 마음속으로 소원을 비는 거야. 그러면 난 그 소원을 들어주고 사라질게. 한다? 좋아요. 한다? 준비됐어? 자, 안나라 수마나라. 조만간다.